హలో గాయస్, ఈరోజు హెరిటేజ్ విలేజ్ అయిన హట్టా టౌన్కి వచ్చేసాం. దుబాయ్ వచ్చి చాలామంది చూడకుండా మిస్ అయ్యే ప్లేసెస్లో ఇదొకటి. ఇక్కడికి రావడానికి దుబాయ్ నుండి అప్రాక్సిమేట్లీ 1 అవర్ 34 మినిట్స్ మాత్రమే పడుతుంది. వీసా ఏమీ అవసరం లేదు, ఎందుకంటే యునైటెడ్ అరబ్ ఎమిరేట్స్లోనే లొకేట్ అవి ఉంది. చాలామంది ఒమాన్ కంట్రీ అని కన్ఫ్యూజ్ అవుతూ ఉంటారు. ఈ హాజర్ మౌంటైన్స్ బ్యూటిఫుల్ స్పాట్. మొత్తం చుట్టూ కొండలుంటాయి, మధ్యలో వాటర్, అక్కడ చక్కగా బోట్ రైడ్స్ అన్నీ కూడా ఉంటాయి. అలానే హట్టా డ్యామ్కి ఎంట్రీ ఫ్రీ ఉంటుంది. హట్టా విజిట్ చేయడానికి మంచి టైమింగ్ వచ్చి సెప్టెంబర్ టు అక్టోబర్, అలానే ఫిబ్రవరి టు మార్చ్. ఇంకా మంచి మంచి వీడియోస్ కోసం లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి గాయస్, ప్లీజ్.